ដើរចូលពីអាមរិនដើរចូលបាទណាប៊ីលជាយឹមបាទទាត់កាត់ហ៎ដើរចូលណែបាទចូលបាទវិញវិញតាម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 រត់បាទរត់បាទអើយជិះយោជិះយោរត់ហើយរត់ហើយអូហូណាប៊ីលបាទឥឡូវឡើង 130k បាទឡើង 130k ណាប់ជើអ៊ីមផេតពូថងឡង41អូបាទគូនេះបាទពិធីករសូមប្រកាសបន្តិចទៀតសិនបាទរបស់ស៊ីនថៃបាទប៉ះរបស់ពិតខ្មែរមើលបាទទៅយ៉ាងណាបាទបងប្អូនណាកម្មវិធីនេះគឺវាយមកទឹកចេញលទ្ធផលមកទឹកចេញលទ្ធផលបាទបាទកីឡាករថៃនេះអាវុធគេខ្ញុំប្រាប់បងប្អូនចោះបាទទាត់ស្ទើរឯងគឺល្អកណ្ដាប់ដៃកែងហើយនឹងជង្គង់បាទនេះណាប៊ីលបាទ Ladies and Gentlemen The Red Corner from Thailand បាទនេះប្រវត្តិប្រកួតគាត់បាទឥឡូវគេដាក់មកបាទខ្សែនេះបាទឈ្នះ36ចាញ់4ស្មើគ្មានបាទប្រវត្តិរបស់ណាប៊ីលបាទនេះប្រវត្តិណាប៊ីល and the red corner បាទនេះ red corner from Cambodia បាទ blue corner បាទនៅបងរក្សាបាទបងរក្សានេះឲ្យទឹកនេះខ្ញុំពុះបឋមគាត់50,000រៀលបាទបាទវាយឈ្នះ25ចាញ់7ស្មើ2បាទអេអាមរិនបាទខ្ញុំបុកពោះជាងកឡាករទៀតបាទគុនខ្មែរកម្ពុជាអេអាមរិនបាទប្រិមិត្តឡើយនេះការប្រកួតចាប់ផ្ដើមហើយត្រៀមត្រៀម 134k បាទអ្នកកំពុងទស្សនាលើអនឡាញយ៉ាលឿនយ៉ាព្រៀនយ៉ាមុនไปไหนครับทางช่อง Workpoint ที่มีกฎหมายเลข23ตอนนี้ครับតាប្រិមិត្តឥឡូវនេះការប្រកួតចាប់ផ្ដើមសម្រាប់ទឹកទី1បង្គោលក្រហមណាប៊ីលបង្គោល QA អាមរិនពូថងបាទវីដេអូនេះអរគុណដល់ UFA ដែលបានឧបត្ថម្ភបាទក្រុមការងារយើងទាំងមូលផងដែរធាក់ឆ្វេងពីអាមរិនបាទធាក់ឆ្វេងឥឡូវនេះទឹក1បង្គោលក្រហមណាប៊ីលបានបោះសម្ដីថាមានឱកាសផ្ដាច់នឹងផ្ដាច់យកសន្លប់តែម្ដងឥឡូវនេះបាទចាំមើលអាចបានឬអត់វាយតែ3ទឹកទេបងប្អូនបាទទាត់ឆ្វេងពីអាមេរិកអត់ដល់ណាប៊ីលដើរចូលដើរចូលពីណាប៊ីលទាត់ជើងក្រោមស្ដាំសើសើបាទញូច1 2ទាត់ជើងក្រោមអត់ដល់ទេពីអាមេរិកអូឆក់ឆ្វេងមាត់ស្ដាំចូលធ្ងៀម1បាទកណ្ដាប់បៃសនៅចិត្តពីណាប៊ីលអូធាក់ឆ្វេងមកជើងពីបាទណាប៊ីលដើរចូលពីអាមេរិកដើរចូលដើរចូលទាត់ជើងក្រោមស្ដាំចូលផ្លូវឬសូតាផ្លាច់បាទឆក់ឆ្វេងពីណាប៊ីលនេះแหละครับคือเครื่องหมายคําถามครับปกติเค้าเจอตัวที่บ่าตึกมวยเรียงประจับประยัยด้วยគ្នាบ่าแล้วอัญญากดากระปงแต่มือเนี่ยตั้งปีซั่นบ่าถะชเวงมาจึงโจดามตรุงปีนาบิลบ่าดาวโจปีเออามรินอามรินดาวโจบ่าเวิกปลายไก่ปลองตดมาจึงสดําโจคุมอามรินบ่าตดสดําซองมาវិញปีอามรินបាទទាត់ស្ដាំពីណាប៊ីលបាទណាប៊ីលនេះចាប់ផ្ដើមលបីខ្លាំងនៅពេលគាត់ឈ្នះកីឡាករលំដាប់ថៃឆូហ្វាបាទហើយនៅឈ្នះធុងណយបាទឥឡូវនេះដើរចូលពីអាមរិនបាទពាក់កណ្ដាលផ្លូវទឹក1បាទដើរចូលបោះជង្គង់ចាប់ជើងជាប់ពីអាមរិនធ្វើឲ្យអត់ចេញបាទឥឡូវនេះទាត់ឆ្វេងពីណាប៊ីលបាទអាមរិនព្យាយាមទាត់ប៉ុន្តែមិនសូវចំគោលដៅទេបាទដើរចូលបាទធ្វើឲ្យអត់ចេញដូចគ្នាជ្រងទាត់ស្ដាំពីអាមរិនបាទឆក់ឆ្វេងមាត់ស្ដាំពីបាទណាប៊ីលហើយក៏ទាត់សងស្ដាំមកវិញពីណាប៊ីលឆក់ឆ្វេងទាត់ស្ដាំពីអាមរិនបាទរៀងញញើតដូចគ្នាបាទសម្រាប់ទឹកទី1នេះដើរចូលបាទវិចនេះវិចប្រងបត់កែងមកពីណាប៊ីលប៉ុន្តែអាមរិនដេផ្លាសេផុតទាត់ស្ដាំពីណាប៊ីលពីរជើងពីណាប៊ីលទាត់ស្ដាំសងពីអាមរិនបាទ40វិចុងក្រោយក្នុងទឹកទី1បាទមាត់ស្ដាំធុងទឹកពីណាប៊ីលបាទខាវរបស់ប្រច័នស្ដាំពីណាប៊ីលបាទខាវស្ដាំសងមកវិញពីអាមរិនមានទៅមានមកជោគណាស់តនេះមុំដែងត21ណាប់អូហូយណាំងើលឡងបាទឆក់ឆ្វេងមាត់ស្ដាំឆ្វេងស្ដាំអូយណាប៊ីលណាប់យ៉ាងនេះណាប់ទៅអូណាតែราคาไปขนาดนี้โอ้โหดูถูกนักมวยเหลือเกินนะครับทางนั้นបាទទាត់ស្ដាំអូដើរចូលពីអាមេរិកដើរចូលខាវឆ្វេងពីអាមេរិកគាត់ណាប៊ីលណាប៊ីលមាត់ស្ដាំពីបាទអាមេរិកមកវិញគិងណាប់ឥឡូវដើរចូលទាត់ជើងក្រោមស្ដាំពីអាមេរិកតែយាយាមឡើយครับតែ
บ่าจอบตึกที่1จ้ะมือประตูทุกอ๊อกนี่บ่าวน่ะจ้ะมือประตูอ๊อกนี่ทั้ง730ท่านด้วยนะครับเข้ามาบ่าแล้วนี่เนี่ยทัศนาเลือออนไลน์ 142k จำอดมือประตูจำอดมือประตูทุกอ๊อกนี่พี่จะนึงบอกว่าให้ลองเหรอพี่ลองแล้วลองแล้วบ่าจ้ะมือประตูทุกอ๊อกนี่สำหรับพี่ท่านไหนนะครับที่ยังไม่มีเว็บไว้1พันนะครับรีบกดเข้ามาที่ลิงก์ที่ปักหมุดที่ปักหมุดได้เลยนะพี่นะตอนนี้เว็บก็เปิดนะครับส่วนรองคู่เอกประจำรายการวันนี้ก็เป็นเพชรลุ่งบาในรูปเพียบยืดบาดตักตีมวยอาเมียนฮอนเซ่นนะครับคาร์มอรี่นะครับส่วนคู่เอกประจำรายการวันนี้ก็เป็นทางด้านยูทิน FS กรุ๊ปเจอกับอายัดอันบัตนะครับบาเนี่ยที่เซนเก่งแบบมัดผัดใบดำโจกิมมาปีนาปีปืนยามาไอ้นี่สำหรับพี่ท่านไหนที่สนใจอยากวางเดิมพันต้องเรียกพญามังลายมหากุศลหรือเรียกอีกชื่อนึงว่าศึกช้างมวยไทยสัญจรศึกช้างมวยไทยเกียรติเพชรสัญจรบ่าจะมือรัตพอบ่าจะมือประตูพี่ทินเนอร์บอกน้ำบ่าทูเตอร์พี่มาตักมาตักกือกิโลเอายังมือนะไม่ได้กินหรอกมวยแบบเนี้ยตอนนี้ก็เลทราคาเปิดมามุมบ่าสำหรับตักปุยไม่ตอนโลดประตูไอ้มือเยอะมาดังทางอย่างไม่บ่าจิตูเตอร์การปฏิทินนี่คือไวจอมตักคือโลดไอ้มือที่สองนะสำหรับพี่ท่านไหนที่สนใจอยากวางเดิมพันนะครับกดเข้ามาที่ลิงก์ที่ปักหมุดด้านล่างนี้ได้เลยนะพี่นะไปเดิมพันคู่ต่อไปนะครับคู่นี้ราคาแพงควรดูเปล่าๆนะครับอย่าไปแตะต้องมันนะมาดูกันว่าคะแนนยกที่ผ่านมายกแรกครับกรรมการจะออกมาในรูปแบบไหนครับตาประมัดเลยในการประกวดตักตีปีจับดางมาต่อบ่าออดโลดบรรทุกไอ้มือเตะตักมวยบ่าตักปีอามรินได้โจบ่าโจพดอยอามรินบ่าอามรินได้โจมัดสตัมพี่อามรินตัวสตัมมัดสตัมสตัมตึ้งอามรินไก่ช่วยไก่สตัมนาบิลบ่าอามรินได้โจตัวสตัมพี่อามรินอามรินบกเอ้ยบกเอ้ยตักปีตัวสตัมพี่นาบิลอามรินได้โจตัวสตัมพี่บ่าอามรินวิ่งตัวสตัมพี่นาบิลกิจพดมัดสตัมพี่อามรินโจจับอันยากระดาคอดบาตึกนี่อัมรินโจบกอ้อยตึกนี่ตึกบกอ้อยบาตึกนี่ตึกบกอัมรินได้โจได้โจพี่อัมรินได้โจเลยบ่าวตวดชเวงพี่นาบิลตวดชเวงพี่นาบิลตวดสนามโจปิงมาเชิงมิงดอกจับจบจะกุ้งชเวงอัมรินมัดชเวงสนามนี่มัดดูเคียร่าจับเชิงจบจับเชิงจบอัมรินได้โจตึกนี่อัมรินเรียกกายได้ไงอ๋อนาบิลได้โจมิงนาบิลได้โจได้โจอะไรนี่บาเรียงกระพทอยกาประคุณได้ไงมาเรื่องปะทอยกาสำหรับได้โจพี่อัมรินจรงตวดสตัมมัดสตัมพี่นาบิลจะกงสตัมพี่อัมรินบายากระดาคือจับอะไรเลยจะกงประมาณได้บ่าไว้ใบตึกแล้วได้โจพี่อัมรินได้โจตวดสตัมพี่นาบิลซองสตัมมาวิ่งบ่าจับยังจวบอัญญากระดาคอดบ่าได้โจพี่นาบิลอัมรินตวดสตัมพี่นาบิลอัมรินได้โจตวดช่วยพี่นาบิลบานาบิลอ่ะเซฮินปโดประมาณนี้บ่ากดจับประดามไว้ดอกถอยตัวมัดสนามตัวสนามมัดสนามมาดอตัวสนามพีนาบิลบ่าจะกงอัมรินบ่าใหญ่เตอร์บอลบอลได้กดมีนของน้องจองมือกูนี่เลยจะกงคืออัดบานเลงดิบ่าอย่ากระดามเซฮินบ่าเทียสนามพีนาบิลบ่าเก่งพีนาบิลโอ้ยบดมาเก่งอัดดอมัดสนามโจปิงวิ่งพีอัมรินบ่านาบิลอ่ะเซฮินปโดอ่ะนาบิลไปอัมรินบกอัดเซฮินปโดไก่อ่ะไก่จะกุ้งพีนาบิลบ่าญากระดาคืออะไรเลยจะกุ้งบ่าบ่าดาวโจจะกุ้งเชวงพีนาบิลจับกรอบบ่าจับจบไก่อดดูบ่าญากระดาปรับทางอดอ้อยไปเชิงดีแล้วนี่อัมรินโจเกียพีอัมรินเกียงมัดมาได้สนามตดสนามพีอัมรินอ๋อมัดทงตึกสนามมาวิ่งพีนาบิลบ่านาบิลดาวโจขายเชวงพีอัมรินอดดอลสายสวิจงคอยตึกปีขายเชวงตดสนามมัดเชวงสนามวิ่งพีอัมรินอัมรินได้โจพี่อัมรินได้โจลึกจึงมวยบังลึกจึงมวยบังก็ตอโอ้ช็อตช่วยตัดกัดช่วยส่งอัสนามมาวิ่งพี่อัมรินตัดสนามมัดสนามพี่นาบิลข้าช่วยโจปิงโจมาได้ไม่เรื่องสเตอร์ติ๊กเรื่องสเตอร์ติ๊กอะไรนี่เกียงพี่อัมรินตัดสนามเตือนสนามเมาโอ้ได้โจพี่อัมรินเกียงตัดสนามพี่อัมรินจับโจพี่นาบิลกระเบนตัดสนามส่งป่าญาคดาใส่ตะคอดป่าอัมรินทายาคดาคอดได้เนื้อใบเข้มเตี้ยโอ้ได้โจพี่อัมรินได้โจพี่อัมรินได้โจบ่านาบิลชื่อยิ้มบาดตรวจกัดอ๋อได้โจแน่บ่าโจไปไหนไม่จัดการตามรวบบัดรวบบัดเลยชื่อโยรวบเลยอะไรเล็กปัจเจอะไรเล็กปัจเจอะไรเล็กปัจเจเนี่ยหมดกันตู้ยังโจมาไหนรวบจอบตึกละมอมชื่อโยพี่รอยยังไงว้าวไปลองดูนะอะไรเล็กปัจอะไ
ไรเล็กบักบิดอะไรเล็กบักบิดนาบิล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 ไอ้โกสบามเลยนาบิลอะไรจังยืดยืดโอ้ยนาบิลท่าแค่ตัวไอ้รบขยมอันยากระดาทำมารบอย่างแม่อะไรไม่รู้อะไรแบบนี้เองเองผมเวียนเขาเลยนะนาบีรับไปกินนะครับอะไรผมเมื่อพิมพ์ยืดปริมาณสมาร์ทไลน์ไม่เมาส์มัดสตามมาดอลอามรินเนี่ยอามรินเนี่ยตรวจสตามบินาบิลมัดสตามโจปิงกิมแล้วก็อามรินดาวโจดาวโจตรวจเวงส่งสตามบินาปาอามรินชุมเชิงเซนี่ข่าวสตามมาได้ดิพลับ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 ตาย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 กระดับได้สตามอาจจะเล่นไปสเตอร์เลยเนี่ยบอลจะคงสตามมาดอลเราไปอัดดอลอามรินอัมรินนี่ไงดิอะไรดิโอรูปพิมพ์ยืดบ่าช่วยมาเจิมพลับมาบาสโลดึงยืดเตี้ยต้องโอต้องอ้อได้บ้านบาจำไรเปรี้ยวเลี้ยดมีน้ำไรโจตามด้านตู้สนาบาออกก้นดอลบอกออกยาเฮงบริเวณของได้บ่าได้กอดบานอุปถัมภ์ตามไปเยอะคุ้มโซนเดลิตบ่าอุปถัมภ์ดอลอัมรินบาชนะปีร้อยดังชมบาทเอ็ดมินกับซังบาร้อยของได้ตาอะไรนี่บอกโอจัมเบอร์ตามีเรื่องไอการล้างบาตักใบนี่คือนาบิลกอดโจปอยบาพวกก็รอบตักปีบาอะไรนี่ได้โจมัดสตัมเติมสตัมเอาบาอัมริดอัดคลายเต้เมียนเตอร์เมียนเมาจับจวบจุกงอ๋อไอ้ยากระดาษจุกงสนามนาบิลจุกงเตอร์เมาจุกงเตอร์เมาบาโจดอตึกใบนี่ตึกใบนี่ตึกสำคัญบาสำคัญยังบานรบตึกปีนะบาประดาไทยแต่รบยังก็ยังเมียนเปรียบประดาสำคัญยังจับมือตึกใบนั่นอ๋อได้โจขายช่วยบามัดสนามปีนาบิลจุกงนาบิลจับมาเฟอร์บาจับสาวปีอัมรินเมียนเรื่องเตยใหญ่ขี้นี้เมียนเรื่องเตยใหญ่ขี้นี้มามาได้ไหมนี่แล้วดาวโจดาวโจดาวโจมัดอะไรสนามทรงสนามมาวิ่งพี่อัมรินโอ้ดมไรไฟกาดาวจะคงสนามอัมรินอัมรินตุ๊บเธอไม่กับเอาดูลบ้าจะคงแบบฟันนั่งอะไรได้บ้าคือไม่กับเอาจะดูลบ้านะบ้าโอ้ยเผลอคู่เดียวนะเมื่อกี้บ้ายังบ้าได้ได้บ้าคาดิบายมาแล้วบ้าบุบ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 แล้วนี่นาบิลดาวโจบ้านาบิลจองบ้าการามเวงวอนซานซานะใบอรอมอ่ะยังต้องใบอรอมบ้าตรวจสนามมาดอลบ้าอัมรินเลยสไตล์สไตล์บ้าถอยถอยไม่ทายถอยถอยถอยไม่ทายถอยมัดสตัมปีนาบิลบ้าประหยัดรบอ่ะไอ้ยากระดาจับจอบโอ้ยผิดรอยนะบ้าโอ้น่าไหวตุ่มรงนั่งอ่ะไหวตุ่มรงนั่งไหวตุ่มรงผิดรอยเยอะอ่ะอะไรนี่จับมือไปต่อเตี้ยนาบิลนาบิลได้โจถอยมวยปีปีอัมรินถอยไว้ไปไล่ไกลไปลองเสรงเสรงเตะไกลนะตรวจสตัมปีนาบิลตรวจเวงบ้าประหยัดโจไกลไกลสตัมปอแมนทำแมนแมนไกลกว่าขนมเชวงปีอัมรินมาวิ่งจับจักรงสตัมเตะเมาโอ้ยบามาในตีเชียงเตี้ยมาในตีเชียงเตี้ยบ่งบอกเยอะมาในตีเชียงเตี้ยบานาบิลเรื่องบาเรื่อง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 อัดซื้อสู้ละบารวบมาดองกดไปการไปรามาต่อจะกงสตัมบาประตาไทยอยู่ตู้เตยแต่ไว้รวบไปนั่นคือมีเรื่องเตยใหญ่ขี้ไอ้บาเนี่ยเนี่ยเนี่ยได้ไว้กี่รวบคือบีบเปรียบแบบเซตตะปีเนี่ยแล้วนี่อัมรินทอยบาไปยังครูเอพี่ไปครูเอปราบตาทอยมาก่อนบาครูเอปราบตาทอยมาก่อนอะไรนี่นาบิลตั้งครูดาวได้มาในตีเชียงเตี้ยมาในตีเชียงเตี้ยประหยัดประหยายอัมรินประหยัดประหยายดาวโจ้ขายช่วยอัมรินอ๋อตรวจสตัมมัดสตัมจับจวบจะกงสตัมตั้มเตอร์เมาเตอร์เมาโอ้ยลูกเอร์ทอยทอยแม่ทายทอยวะอะไรดิบอมเอาเดอร์ไทยกุมกึศเรื่องสลบบาเกิดเรื่องชิเนะเอาแต่ชิเนะละใบใหญ่บาไปเซชิเนะนาบิลนี่ไอ้กรุบไปบาเลยจำมือไปต่อเตี้ยครัวบาเป้ไปเลี้ยมันตอนจบอะไรดิจุกงสตัมนาบิลจุกงเตอร์เมาบาไซสวิจงกรอยไซสวิจงกรอยก็กดเข้ามาที่ลิงก์ที่ปักหมุดบาได้โจวินาบิลนาบิลได้โจวขายช่วยพี่อัมรินบ้าดาโจข้าวช่วยอย่างนั้นมัดสตัมปินาบิลประหยัดแกงประหยัดแกงนะอัมรินบ้ามาเพย์วิจงกรอยรวมรอเมารวมรอเมาตรวจสตัมซองบ้าทอยทอยทอยไม่ทาอ้อยทอยอ้อบ้าประหยัดแกงบ้าจะคงประนั้นอัดไอเดอัดไอเดจำเบอร์มือบ้าเตอร์ยางหน้าบ้าคอนเซิลคือเอคือเอนะรวบทรบไว้นะระเอารวมจังไงลงดับบ้าลงดับประเทศไทยบ้ามัดสตัมปินาบิลทอยทอยทอยดาโจจะคงสตัมประหยัดอัมรินจงตึกเอ้ยจงตึกเอ้ยจับจบแกงไปเลยจ้าโอ้ยอัมรินทำเอาไปหาจับตึกตีไปจำอดมือลัตตพอลนะครับจำอดมือลัตตพอลเลดี้แอนด์เจนเตอร์แมนมาบอลชนะคุณขมายไปเลยคนนี้เฮ้ยนะทางด้านนาบินนะโอ้โหสำหรับพี่ท่านไหนนะเนี่ยคู่สนามมาร้อยห้าสักทางเรามีทั้งมวยเตะมีทั้งมวยบอสซักคนขมายมาบอสซายหนึ่งหกอะไรมาเพิ่มเพียบยึดมัดเวสตามปีนาบิลว่าเนี่ยกงได้ทุกประเทศนะขอให้มีบัญชีไทยก็สามารถเข้ามาเดิมพันธุ์ไปได้แล้วนะปาอัมรินไทยพี่แน่ไรเนี่ยนี่ประมาทเกินไปนะนี่ครับดูดอกโอ้ยนาบิลนาบิลนาเลยจังเลยเฮ้ยนาบิลโอ้ยนาบิลกดสไตล์กดนามพอนะกดพลวดมันติ๊กปากกดพลวดมันติ๊กมุมน้ำเงินนะครับอะไรจับมือสั้นอวดรู้ก็บอกอ้าวใจเย็นๆนะครับอย่าทะเลาะกันนะครับ
อย่าทะเลาะกันนะบ่าอ๋อคนบอกโอ้ได้บ้านอุปถัมภ์บ่าเออามรินบ่ามีนบองบ่าแฮมีบองออกญาเฮงบ่รันก็ท่าบ่ชนะจุน200บ่าให้บองบองห้องบ่าท่าบ่ชนะจุน50ได้บ่าอ๋อคนดอลบ่าวๆทั้งอ้อมีท่านไหนที่ยังไม่ดูนะของศึกพญามังลายบ่าปริมัตรคนพ่อคือนับต่อไป 6-1 ครับส่วนจ้างที่เกียรติเจริญชัยรองอยู่ที่ 3-1 นะครับโอ้โหวันนี้มวยหลายรายการเลยคือบังโก้คอมเมนต์เข้ามานะครับบ่าบ่าวๆช่วยทอดวิวบ้างบ่ามานแขกผู้ชื่อเกบ่าตกหอสไอบ่าบ่านาบิลหรือก็เออามรินจมออกเสมอนะครับบ้าสมาเสมอนะครับบ้าสมาที่ได้บาดเอนะครับได้บาดกาไว้มันก็สมาแทนะครับแต่ไม่มีใครได้ตังค์คู่นี้มาบ่าวๆด้วยบ่าโอ้สัจไว้อยู่ตู้เตื้อบ่าบ่าวๆคิดหลุดไอ้รวบพวกไอ้พวกสำหรับ